జగంపేట మండలం జే కొత్తూరులో 24 లక్షల రూపాయలతో నూతన ఓవర్ హెడ్ ట్యాంక్ నిర్మాణానికి జగ్గంపేట శాసనసభ్యులు జ్యోతుల నెహ్రూ శంకుస్థాపన చేశారు. ఈ కార్యక్రమంలో పలువురు టీడీపీ నాయకులు, కార్యకర్తలు పెద్ద సంఖ్యలో పాల్గొన్నారు. ముందుగా గ్రామానికి చేరుకున్న ఎమ్మెల్యేకు పలువురు నాయకులు, కార్యకర్తలు పూలమాలతో ఘనంగా స్వాగతం పలికారు. అనంతరం వేద పండితుల మంత్రోచ్చరణతో శంకుస్థాపనకు కొబ్బరికాయ కొట్టారు. ఈ సందర్భంగా ఎమ్మెల్యే మాట్లాడుతూ కొత్తూరులో ఒక మంచినీరు ట్యాంకు ఉండగా అది గ్రామానికి సరిపోకపోవడంతో మళ్లీ 30,000 లీటర్ల సామర్థ్యం గల రెండవ ఓవర్ హెడ్ ట్యాంక్ నిర్మాణానికి ఈ రోజు శంకుస్థాపన చేస్తున్నామని అన్నారు. గ్రామ కూటమి నాయకులు, గ్రామ ప్రజలు తదితరులు ఈ కార్యక్రమంలో పాల్గొన్నారు. ఓం శ్రీ మహాగణాధిపతిదేవతాభ్యో నమః. లం పృథ్వీ తత్వాత్మకాయై గంధం పరికల్పయామి. హం ఆకాశతత్వాత్మకాయై గంధం పరికల్పయామి. రం పృథ్వీ తత్వాత్మకాయై పూయమాన అభిచంద్రాభర్తవేనో హిరణ్యా విశ్వానో రజనో దేవసమ గంగాదేవతాభ్యో నమః. వస్త్రగ్మార్థం పుష్పాన్ సమర్పయామి. ఓం యజ్ఞోపవీతం పరమం పవిత్రం ప్రజాపతేర్య సహజం పురస్తాదు ఆయుష్యమగ్రం బ్రహ్మం చ శుభ్రం యజ్ఞోపవీతం పరమస్తు దేతః. గంగాదేవతాభ్యో నమః. సువర్ణ యజ్ఞోపవీతార్థం అక్షతాన్ సమర్పయామి. గంగాదేవతాభ్యో నమః. గంధద్వారాంతరాదర్శా నిత్యపుష్టాంగరీషణీం ఈశ్వరీకం సర్వభూతానాం తామిహోపక్వయే శ్రీం. గంగాదేవతాభ్యో నమః. దివ్యశ్రీ చందనార్థం హరిద్రాన్ని సమర్పయామి. ఆయనైతే పరాయణే దూర్వారోహంతు పుష్పిణీ ప్రదాస్య పుండరీకాణ సముద్రస్య గృహాయ మే. గంగాదేవతాభ్యో నమః. ఓం భవస్య దేవస్వరూపే నమః. ఓం ఈశానస్య దేవస్వరూపే నమః. పశుపతి దేవస్వరూపే నమః. ఉగ్రస్య దేవస్వరూపే నమః. భీమస్య దేవస్వరూపే నమః. మహతవ దేవస్వరూపే నమః. సర్వస్య దేవస్య పత్నే నమః. గంగాదేవతాభ్యో నమః.